నేను కాదు, నేను, నా ప్రజలే నన్నింతటి వాడిని చేశారు. ఇప్పుడు వాళ్ళే నన్ను వద్దు అనుకుని ఆ పవర్ని వెనక్కి తీసుకున్నారు. మీరు అనుకున్నట్లు ఆవిడంత మంచి మనిషి కాదు. ఇంతకుముందే ఆవిడికి చాలా మందితో ఎఫైర్స్ ఉన్నాయని. నీతో ఒక ముఖ్యమైన విషయం మాట్లాడాలి. రామారావు గారు ఆయన్ని పెళ్లి చేసుకోమని అడిగారు. శ్రీదేవి, జయసుధ, జయప్రద లాంటి మహా అందగత్తలతో పరిచయమున్న ఆయనకి దానిలో ఏముందను ముండా. మీరు కొట్టినా పొడిచినా చంపినా నేనిక్కడికి వచ్చింది ఆయనకి సేవ చేసుకోవడానికే. ఇక పార్టీలో ఏ నిర్ణయమైనా నాకు తెలియకుండా జరగడానికి వీల్లేదు. అంటే మనం ఎందుకు పనికిరాని దద్దమ్మలం అనుకుంటున్నాడా? నాకు ముందు మాటివ్వండి, ఆయన ఉన్నంత వరకు ఏ హాని తలపెట్టనని. నా కొడుకు లోకేష్ మీద ఒట్టేసి చెప్తున్నాను. దానిని ఆపాలని నేను చేసే ప్రయత్నంలో నాకు 100% సపోర్ట్ కావాలి. అసలు ఆ పార్టీలో ఎన్టీఆర్ లేనేనాడు. ఉన్నదల్లా అదొక్కతే ఎన్టీఆర్ ని కీలు బొమ్మలా ఆడిస్తోంది. పార్టీ సర్వనాశనం. క్షమించే సమస్యే లేదు. ఆ 8 మంది ఎమ్మెల్యేలని సస్పెండ్ చేయండి. అబద్ధానికి నోరు పెద్దది, అన్యాయానికి చేతులు పెద్దవి. వెన్నుపోటు పొడిచారు, నమ్మించి వంచించి వెన్నుపోటు పొడిచారు. కుట్ర కుట్ర. దేనికైనా టైం రావాలి. టైం రాదు, అది మనమే తీసుకురావాలి. మన దగ్గర నిజముంది, నిజాన్ని ఎవ్వరూ ఆపలేరు.